各位郑老師，各位店員，大家早安。啊，是我沾著天恩師德、導師的風垂、師尊師母的開德，啊，以及咱先人的栽培，啊，咱分會理事長的邀請，會當佇早起這個講座啊，來佮咱結緣，感覺非常的榮幸。那麼，佇這個課題內底啊，我想欲共咱報告的，就是有關於一貫道伊的內涵，佮信仰的好處是啥物呢？那麼在座各位啊，雖然佇這個講座來聽，啊，咱這個錄影帶會流傳去外口，啊，流傳外口。那麼佇這個外口內底啊，對咱一貫道的這了解，可能無咱遐爾仔，做啊遐爾仔好啊呢吼。那麼因此，今仔日佇咱這個講座的報告以外，由咱家己內涵知影，啊來介紹一寡予社會人士知影。所以，今仔欲報告的課題就是信仰一貫道的內涵佮好處是啥物貨。那麼各位，一貫道到目前為止啊，也閣是予人感覺充滿了神秘色彩的一個宗教信仰，啊，非常神秘、誠神秘。感覺講這個宗教到底是咧創啥？伊傳的是啥物物件？伊做的是啥物工課？感覺奇怪咧，有當時猶閣足用誠心邀請人去看，有當時猶閣無愛予知影咧。所以，佇社會人啊，佇各位啊有看著電視的人啊，應該會感覺這一貫道啊，感覺誠神秘。但是，一貫道，予人會感覺啊，歷史以來啊，幾落十年來，咱對民間的誤解，啊，佮政府的改進，這段真辛苦的路程啊，咱大家攏行過。過去一貫道，予人批評，予人指教，上好聽講鴨兩教，上歹聽講褪衫褪褲咧拜。哦，這是一貫道佇民間予人誤解誠深的所在。但是各位，佇咱的政府，佇咱的民情，佇咱的風俗，是絕對無容忍講赤身露體來拜拜，這無可能。尤其一貫道的道親，啊，真容易啊去導人，導人就是講帶你的親情朋友，帶你的爸爸媽媽來就道。咱來用另外一個角度來看吼，這做媽媽的絕對無講頭殼歹去帶查某囝來遮吼，赤身露體拜拜。這是上蓋會當有力的證明講，一貫道會予講咱赤身露體咧拜原因啊，就是因為咱咧傳三寶傳法的過程內底，袂使予看，袂用咧予知影。啊，所以人出去外口就共咱放聲哦，為啥物袂當看？啊，其實在歷代以來啊，傳法攏是秘密的，傳法是秘傳的，這是為遮來。咱因為咱這個道啊，有咱的先賢，攏是為大陸啊，啊，千辛萬苦，奉咱師尊師母的大德過來台灣辦道，啊，來傳道。啊，所以就沾染著就是講大陸佮咱台灣的這個色彩，所以政府啊，啊，共咱禁止真久的時間。不過啊，針對這個課啊，吼，咱一貫道內底講號做課，啊，就針對這個課吼，也袂歹。按怎袂歹？講因禍得福，因為久久啊吼，啊報紙就共咱宣傳，彼攏毋免開廣告去的。但是對嘛吼，久久啊就共咱報講，哦，啊這一貫道予人掠著啊，啊彼一版攏愛幾落幾落萬呢。這回咱寶光建築落成哦，敢若牽一版就愛三十幾萬呢，啊彼共咱牽幾落工攏免錢，看咱歷年來我趁偌濟，你敢想看覓？敢若趁這廣告費趁不少。所以咱佇咧傳道，咱佇幕後啊，非常的辛苦，佇咧做，佇咧做，佇咧做。目前有政府嘛，因為伊手提啊去牽報紙吼，咱嘛誠出名。雖然大家一知半解講這是一貫道，是鴨兩教，是赤身露體咧拜，彼攏無妨，彼佮咱的修行攏無關係。咱嘛是照常為二三十冬以來修行修甲遮爾仔好，對社會嘛是默默佇咧貢獻啊。咱是因為報紙刊，因為人批評，因為人講。啊！大家無了解，咱就無做，無啦。咱仝款足認真佇咧做，這是咱愛認識的講，一貫道伊哪有遮爾仔濟人咧信仰？一貫道佇這個社會扮演的角色，哪有遐濟人認同？哦，那一般社會講來講，信徒哪會遐濟？這攏是一貫道伊有內涵，伊有好處，大家才咧信。不過在座各位道親，咱愛知影吼，咱一貫道於民國76年，就講向政府立案了後，那麼咱就對幕後走向幕前。過去哦，若講講食菜，若講講修行，愛講較細聲淡薄。咱若去去去去無無素食館的所在食飯，啊若欲共買一飯買一菜，啊啊講啊你哪會按呢食？無啦，我食菜啊，食菜啊，佮食菜無啥仝款。食菜啊較細，啊食菜較大，你知無？吼，啊這馬咱攏講食菜，啊較早若人去做兵，抑是去創啥？去佗位參加活動，講你信啥？無啦，我都信佛教。啊，上古早講話你信道教，因為咱古早佇咱理事長張國生專員代表啊，伊共咱有參加道教會，所以上古早咱是道教，吼，猶未改正以前，咱就倚過一站道教。所以後人講咱是佛教啊，咱講是道教，其實在攏毋是，咱嘛做一貫道。啊，咱這馬對幕前走向幕後走向幕前，就向頭前來推演，所以才有今仔日這個講座。希望講透過這個錄影帶，希望透過咱這個講座，予咱的社會人士知影咱一貫道是啥物物件。但是在座各位，你一定愛會記哦，欸，欲予社會肯定咱一貫道，欲予社會知影咱一貫道的好處哦，上簡單的一條路，上簡單的一個速度，就是講咱家己共伊做好。咱家己共伊修好，咱家己佮厝邊隔壁，按呢共鬥好來，按呢吼，按呢就一貫道咧推動就緊啦。各位講座的人，各位恁有看錄影帶的人，攏仝款吼。可能你的厝邊隔壁攏有一貫道的地主，有一貫道的道親。啊，你若聽著道親，看著道親，講哎喲，這個人都袂䆀，有影人𪜶信彼吼修養袂䆀。啊，你若一工到晚佮人計較，相罵冤家娘濟吼。伊講啊，我看彼道吼，你講啥物一貫吼，一貫道的吼，我看也是差不多啦，無偌濟啦。但我也辦親像啦，人我無信別項，也無咧創啥，也無咧食菜吼，修養也無比伊較差。所以這個也可能一個誤解，吼，因為道是真崇高，道是真至聖的，毋過個人的修養吼，抑閣會差別。所以我希望講，咱的道親，咱在座吼，一定愛按怎，家己本身修好，啊，閣佮厝邊隔壁吼，啊合會來，按呢這個道啊，才有法度對咱對幕後走向幕前的這個當下，人才會共咱承認。所以咱三寶團法內底，咱講這個活動按呢好啊，這個活動好起來，或者圓滿啊，或者佛家攏學習，咱按呢嘛學習啦。不過咱這個學習是按怎？一個圓融包容。咱若袂曉圓融佮包容，咱這一貫道欲按怎向幕後向幕前，對幕後向幕前去推動，這是足要緊的。所以咱這馬出門，咱愛謹記在心。哦，尤其咱若穿這身衫吼，足深色的，足奇怪，人會攏共你問講：啊，你是保險公司的哦？吼吼，啊，你是毋是保險公司的？講我毋是咧，我講做上天的保險公司啦。上天的保險公司你知？因為咱求道有啥物好處？求道的好處就是講，會超生了死的道在疼咱嘛，叫咱逐家攏知啊。會予咱未心靈的迷界得著解脫，會予咱這個身軀的本性完成靈魂解脫，或者超生了死。啊，會予咱的這個財生的財劫災難，會當透過咱的信仰，咱的祖神老母娘，咱的本尊彌勒佛，咱的真濟咱有敬仰的神，共咱庇佑，共咱化解。啊，透過按呢，咱若無做好，哇，啊就麻煩啦。哦，所以這個咱民間毋知影，啊，咱大家愛來推動，對咱家己做好上要緊。所以對於民間的誤解也好，政府的改進也好，這幾年來，咱大家攏不遺餘力佇咧做。啊，閣有一點就是講，咱過去是啥？過去攏是日日耕耘啊，日日耕耘就是講恬恬仔來做。過去咱若有去孤兒院，有去養老院，有去社會公益團體，咱若去捐錢，嘛毋敢寫一貫道呢。按怎你知影無？𪜶驚掠啦，我嘛毋敢啊。這時我嘛毋敢，我嘛寫我的名，寫公司的名，我嘛毋敢寫一貫道陳修明，甲遐好膽，這馬寫按呢，按呢良心就來掠去啦。但是政府改進了啊，咱社會肯定，所以咱就公開來活動啊，公開活動做了足濟工課，所以在座各位，咱誠心的建議啊，咱若有佇社會做公益事業，一定愛辦一個一貫道總會，一貫道總會，代表我們的團體，代表我們的道，代表咱的道，代表咱的團體，按呢才號做真正粒粒耕耘啊，以至甲啥，甲號做整體性的觀念，整體性的推動，那麼啊，才會當得到社會的認同。這是就話，伊再來做開頭。但是各位毋通袂記講，這是咱的前賢，是咱的先人大德啊，非常的辛苦，奉咱師尊師母的大德，為大陸啊，為大陸，以至甲來台灣辦道，非常的辛辛酸苦澀，血汗換來的結晶，咱愛共伊珍惜。按怎講愛共伊珍惜呢？咱若無珍惜，社會人無共咱認同，啊，咱的家庭無共咱認同，咱的修道無人共咱認同。各位，按呢做修這道啊，毋是一貫道，或者咱台語講啊，叫孤窟道啦，孤窟道恁知無？修甲孤窟孤窟，啊，無親情，也無朋友，吼，遐也無厝邊，也無隔壁，啊，50、60親情，80、90彼攏無啊，剩咱家己一个按呢的時陣吼，那這就很麻煩了。哦，就足麻煩。咱一貫都是一個真寬容、真包容的宗教信仰。哦，希望講咱按這來延伸著咱師尊師母的大德，延伸著咱前賢的辛苦的彼個結晶。按呢，咱向社會來講，咱一貫都是好的，人會肯定；咱向社會來講，咱一貫都是讚的，人會共咱認同。啊，那麼，按這咱好好來共伊珍惜，這是足要緊。那麼，接來就是講，雖然咱是公開，雖然咱是已經佇社會啊有淡薄仔這個或者名望啊，尤其最近咱的道場啊，一直請著咱政府的首長種種來共咱活動啊，哇，感覺名聲誠好。毋過社會人士對一貫道的宗旨，佮伊的活動內容，佮伊傳發的內涵，也是一知半解。真濟學者你共講一貫道。哦，真濟學者你共講一貫道，伊講哈，一貫道聽說過，捌聽過，啊，伊是咧創啥？哇，有當時啊，咱嘛才臨時哦，現場說毋知影欲按怎共伊講咧，講一貫道是按怎？現場欲共講一個講一貫道是按怎吼？啊，照咱一貫道的宗旨按呢共伊按怎？共伊念予伊聽，啊，敬天地，老神明，吼，講修木，念了後聽伊講。怪怪啊！你哪會信甲這遮爾啊遮爾啊，號做機械化吼，機器化。啊，其實在希望講今仔日借這個機會啊，借這個講座，借這個錄影，會當按怎？會當來講講咱一貫道的內涵是啥？講講咱一貫道佇社會活動的情形是啥？講講咱一貫道伊佇咧傳發的過程又是啥？好，那麼首先就要來共咱講的講一貫道的名稱。一貫道名稱按佗來？一貫道名稱啊，按兩條線索來，兩條線索。對文化傳承來講，文化傳承來講的話，伊是按孔子佮顏回啊，顏夫子的一個對話來。有一工孔夫子叫顏淵來啊，伊講，這個吾道一以貫之，啊，這句話佇四書誠出名。啊，時常予咱一貫道的弟子啊，提起來，欲講的講，一貫道，一貫道，就是吾道一以貫之。但是，這個是佇文化傳承是對的。如果佇傳法的傳承內底啊，伊也有淡薄仔缺失。缺失的所在就是講，這幾千年來，毋是一貫道一直傳來，是佇十六大祖才傳來，這是佇個文化傳承上是對的。傳法的傳承上啊，還是有缺失，所以，就有一擺佇咧一個四書啊，專門做政府辦的這個講座啊，拄著王邦雄教授，他每一次伊就講，伊講足奇怪，一貫道的地主來到我研究四祖這個條目啊，就提講我都因為關注這個題目來問我，啊無就問講表面道十四可以按怎講？伊講足奇怪，這一貫道的這個信徒地主哪會攏按呢？這就是咱對這句話啊有一知半解。啊，這句話是毋是會成立？可以，佇我後啊拄才有報告啊，吼，講佇傳承上或者啥，傳承上或者文化傳承是合理的，但是傳法上應該愛閣深入去了解，按呢才有閣真正了解。那麼這一貫道為佗位仔來，哦，為佗位仔傳承，就是為十五大祖，哦，清末民民初啊，哦，咱的這個民國初年佮清朝末年中間，咱的十五大祖王覺一，哦。咱一貫道傳承內底十五大祖，十五大祖師王覺一，目前佇學界、學界啊，對咱師尊師母無印象，因為咱師尊師母無著作，沒有著作書本啊，沒有書本經典流失。唯一有做著作近代有關咱一貫道的經冊啊，就是十五大祖師王覺一。伊中有著理數學解、入門入理，啊，入門入理，啊，閣有一貫探源，啊，談經錄，祖師48份，這種種這典籍，予學界真認同。所以目前佇研究宗教的學者，若講王覺一講理數和解是比這句的，伊講一貫道啊，有真濟理論會當佇這個所在。徛會牢跤啦，國語講號做站得住腳。那麼佇一貫探源內底有講一句話，講吳太皇三極一貫。吳太皇三期一貫，所以名號做一貫道，他是在傳道。那麼這吳太皇三極一貫又是什麼意思？吳太皇三極一貫，才會當展現著咱佛堂的設備。哦，咱的佛堂設備對無？咱的武燈或者無極燈，咱的彼邊彼塊拍燈或者啥，或者太極燈，有無？哦，咱的這邊這拍燈或者氣個搶天的燈，啊，其實也毋是叫做搶極，或者皇極，皇極是皇帝的皇才對吼。如果恁以前有講搶極，彼是講毋對的，愛改進，愛改進。那麼吳太皇三極就是無極、太極、鳳極，啊，共伊串做一伙，串做一伙，或者一貫，就是講咱這個道是按怎來？為天、為無極、理天一路來到人世間呢？這個一條金線貫穿落來，按怎做一貫道？愛按這來理解，咱傳法的過程就無瑕疵啊，就無弊病啊。哦，按呢社會啊，若欲咱欲予社會人士知影，尤其咱在座有看著錄影帶的人，欲了解一貫道，一定愛為這個所在入手來了解伊的精神佮內涵是啥。咱無極就是講無極理天，啊，無極理天，即講無形無相無聲無頭的所在。啊，若氣天就是講咱看會著這個看會著這氣象界。哦，看會著這個，咱要包括星球這攏是啊，方極的，方極就是咱這個所在，地球的地方啊。宋朝理學家就共這個所在講號做方極，方極啊，方極就是有形有相。那麼為無極、太極、方極會當來做成講三極一貫，共理天、氣天、象天按呢串聯起來。就是講咱的本性，咱的本性吼，來自理天無極，來到經過了氣天，來到這個人世間的未失去。如果會當經過一貫道的明師傳法，得到三寶了後，佇這個方則來修持，會當按怎？會當反去入理，反去，共這個氣病啊，把咱這個所感染著的氣氣質這款物件攏共伊去除掉，咱的本性仝款會當歸於本位，或者理天的世界，這是按這來做解釋。那麼由辦道的理想來講，由辦道的理想來講啊，咱是叫做天人合一，哦，無太行三極一貫啊，講起來就是叫做天人合一。那麼這個天人合一啊，是按怎講？如果咱各位若有思考有想，咱這擺辦道的精神啊，你共伊了解，啊，咱共伊寫來就知影吼。這邊屬天的部分，這邊屬人的部分，各位有注意到無？哦，一邊是天，一邊是人。按按呢，劉太行三極無極理天，咱的信仰就是咱中尊有寫明明上帝無量清虛至尊至聖三界十方萬靈真長。有無？咱咱咱若來，尤其來這個啊，這心理講堂啊，我們都可以看到我們老母的全名啊，老母的全名、全含含名就是明明上帝無量清虛至尊至聖三界十方萬靈真長，這就是咱一貫道咧講的老母，伊伊含義佇遮。所以對無極開始，吼，這明明上帝，啊，按呢，咱簡稱號做老母。我這老母啊，我攏定定按呢解釋，各位可能捌聽過，因為中國人對這個母啊，啊，非常的這個敬重。就咱出世來講，咱先蹛媽媽的腹肚內15個月，吼，咱咱蹛爸爸的腹肚內十五月，所以對媽媽攏特別較親切。啊，美國人是父權社會比較重，吼，所以𪜶𪜶𪜶離婚啊種種吼，啊，佮佮大漢佮細漢吼，媽媽換幾落個按呢，所以𪜶的上帝啊做啥？𪜶的上帝啊做天父哈，啊，咱的上帝啊做啥？老母。啊，是仝的啦，吼，是仝的吼，啊，所以真親切的代誌吼，真親切。所以他們的上帝叫天父，啊，我們的上帝啊，叫老母。啊，其實在咱中國人有拜老母無？恁看，中國人有拜上帝無？有，有啦吼。啊，恁捌拜無？你是佇佛堂祈了都拜，恁以前捌拜無？我講以前捌拜無？毋捌啦，捌，敢捌？按怎拜？哦，拜天公，有人講拜天公。啊，其實在咱中國人拜上帝吼，拜甲攏毋知烏白拜，烏白拜按怎拜你知無？因為咱過去啊，咱中國社會啊是皇帝制度，你知無？皇帝制度就講天子。啊，所以佇咧咱的史書內底講，齋大木伊可可以啊，事上帝，會當拜上帝。啊，你知影孔子彼陣是做大官，你知影無？伊啊對對對皇帝去拜上帝啊，會當有影齋大木伊，民間袂當拜，民間拜吼，愛去拜天公。按怎講？因為吼，咱的皇帝做啥？天子，啊天子拜上帝，按呢嘛才變拜天地按呢。天子拜上帝，按呢嘛才變拜天地按呢。啊，咱是天主的子民哦，咱變天孫你知無？咱變天孫咧，啊天孫拜天公就對啊。欸，對啊，這理論是對的，合理的啊。你慢慢仔轉去思考，這是中國人來的所在啊。所所以講，對啊，老早老早咱就咧拜老母，老早老早咱就咧拜上帝，咱就是拜甲毋知，啊拜天公，對無？啊，逐家攏共天公當做王大將軍，嘛合理啦，彼是天的主神嘛。啊，若你阮的主神吼，絕對是上帝，這一定的嘛。一貫道，伊就是按這個信仰主神為老母開始。那老母開始，伊來，咱佇這個所在袂是欲叫啥物人來帶咱轉去？就是講啊，電視鏡頭頭前會會解釋啊。咱佇人世間，逐家攏袂識啊，貪嗔癡愛啊，尤其這馬文明社會啊，啥物毋是袂咱的，啥物毋是予咱簡單呢放袂落來的物件。那你欲按怎放？你欲按怎離開？你欲按怎種種啊？你攏愛透過傳法的修理，愛透過修持的功夫，愛透過一段時間的磨練，按呢你毋才有法度真真正正講，大家講佇這個現代社會佇咧修行。啊，內海蛤仔閣掛目鏡，閣開了閣調車，啊，閣食足好的，啊，毋過心地誠善良，修養修誠懸，啊，修行修誠好，啊，對人嘛是按呢像古早和尚啊，古早的這大德大師啊，欲去度人救世仝款。雖然咱是穿西裝，插一個無剃頭，無穿彼個戴帽按呢爾。啊，啥物攏仝款，啥物心地攏仝款，這就是一貫道行入人世間普渡，啊，就是完成咱祖師就是彌勒佛，這祖師就是彌勒佛。那麼彌勒佛，主神的形式。那麼今仔日透過這個鏡頭，咱來介紹講伊的內涵是啥？為啥咱欲用這尊？傳統的佛家，彌勒佛像毋是這尊。這個彌勒佛像是非常的莊嚴，佮咱普通佛祖彼个佛像是誠仝款。但是咱那用這尊，這是毋是咱選擇的啊？毋是咱一貫道來選擇出來。人世間佇宋朝以後一段時間，就攏用這尊代表。啊，就是在下每一擺若講著這個課題，一貫道這三字，就愛共彌勒祖師這個佛像，不當代表拜。彌勒佛，那用這個佛像來示現人世間。就是講，以後我的弟子愛像我按呢來修。以後欲做我的弟子的人，你就愛像我按呢，像我按怎看我，看我，看我這尊像，你就知影我按怎修。你看釋迦佛，你就知影你愛按怎修。頭毛愛予鳥仔做修，愛苦修，愛餓餓到三甲，大家佢攏看現現。哦，愛坐遐恬恬坐，哦，愛修行，愛開悟。啊，咱彌勒佛毋是哦，無頭毛。哦，啊笑笑笑，啊你看伊領衫是毋是無錢通通買去買開布抽水去？啊，你洗三擺連抽水也穿袂落按呢？毋是抽水的啦，這尊佛像吼，頭仔無頭毛的意思就是講，咱佇現代這個社會，欲修行仝款愛無煩惱，愛修到啥物程度？愛修到無煩惱。這古早人講這頭毛叫三千煩惱絲啦。伊講你看我，你看我無煩惱，你共看。啊，你欲做我的弟子，哪會使煩惱？按答無？各位咱知無？按呢，我看請𪜶遮主事的人去請一个剃頭師傅來，等下攏愛剃頭。我講足奇怪，你知影吼？足奇怪吼！咱釋迦牟尼佛上無剃頭，你知無？無剃髮的，啊，𪜶的弟子攏剃頭。啊，咱彌勒祖師無頭毛，咱是伊的弟子攏留海角仔。你們這攏適度一點頭乾，嗯，足奇怪。啊，其實佛像就是讓我們開悟嘛，佛像佛像就予咱開悟嘛，對無？啊，所以希望講咱愛知影，啊，閣來佇這個現代社會代誌足濟，哦，交雞水食，過去一世人實在無三十个，30個人啦，實在無三十個朋友。過去佇磚頭哦，一世人若無出這个磚頭哦，實在無三十個朋友。這馬吼，一個月交新朋友交三四十個，一世人吼熟似幾落千個的這個人數。你看，你能這樣？咱秘密定佮人講話嘛，一定愛笑。伊講你欲修道，欲出門，欲佮人聚集，愛笑，愛滿面笑容。啊，人欲無煩惱，欲有笑容，愛按怎？愛心胸坦白。所以一貫道的弟子修持的就是心胸坦白。心胸坦白，閣無夠，你知無？愛閣按怎？愛閣度量廣大。伊講你看我腹肚攏看會著，有無？這啊閣度度閣提提，心胸大，坦白，度量大，哦，啊度量大，愛閣按怎？愛閣會曉用，有蹺跤無？你看有蹺跤無？有啦，那也沒有，蹺一跤車那也沒有，那個前面蹺一跤車都沒有。哦，一跤蹺跤，啊一跤噴水，彼啥物意思？你知無？胸也愛收，用也愛用啦，毋通顧無用啦。啊，你有注意無？彼蹺跤的懸佛珠，啊，閣提布袋，你有看著無？提佛珠啥物意思？懸布袋啥物意思？胸愛收，錢也愛趁嘛。你聽啊，你知無？欸欸欸，啊，咱一貫道的地主，攏嘛家己趁，家己食，啊，家己做，啊，先講了，員講食家己佔有利啊。所以佇這個社會，一貫道之所以用肯定，就是因為咱攏犧牲奉獻啊。這大聲話，咱會當直接講啊。咱有錢家己食飯，家己啊去做別人的工課啊。哦，彼去鬥做工課就是按呢嘛。啊，所以你共看講，伊這個咱的彌勒佛的佛像，按呢一路來，予咱感覺著是啥？無煩惱，真笑容，心胸坦白，度量廣大，吼，人感覺誠閒，毋過道嘛欲修，錢嘛欲趁，對無？哎喲，對，佮佮咱現實這個，咱做伊的地主攏相像就對啦，完全仝款，這也叫天人合一。彌勒祖師來人世間示現，就是一路對科技、對對社會無排斥，仝款佇這個社會佇咧鬥撞，但是你的事業按怎經營攏無要緊，你按怎做攏無要緊，但是你都愛修，你才會當超生了死。各位，咱足濟企業家嘛，哦，逐家嘛，這逐家攏知影，長榮航空的董事長張榮發點傳師，你攏逐家攏捌，抑閣足濟念袂完啦。哦，這是較代表性，企業家燕武燕然武電器的董事長，啊，姚美玲姚董事長嘛是咱的點傳師啊。這種大企業啊，啊，𪜶哪會肯犧牲奉獻？就是伊對一貫道的內涵有了解。所以各位祖師來，啊，就活佛師尊，咱講號做老師，啊，有妙理菩薩，這是天的部分。啊，天的部分才交予人，交予咱師尊師母。哦，啊，各位，恁這擺就感覺奇怪，咱講，啊，咱欲拜拜，哪會拜遐濟？哦，咱有拜陰靈上帝，啊，有拜咱咱的活佛師尊妙理菩薩，有拜咱的師尊師母，有拜咱的自己祖先，這就是一貫道啊！對天、對人、對祖先尊敬的所在。那麼按呢，咱按照天啊轉予人，所以咱的師尊師母來傳道。師尊師母一個人袂當傳全世界，只予真人來代表來傳道，予咱的點傳師來代表來傳道，叫做天人合一啊！天人合一。那麼按這個天人合一的理想，為無太極啊、無太洪三極一貫的理念來，對人來這個人世間修辦道，來這人世間磨練，來這是人世間得道了，會當透過咱祖師的心法，按怎得到超生了死的門路，按呢轉去無極理天，號做三極一貫。啊，這也是人世間吼理想大同世界人間淨土的實現。假使各位，咱這擺若真正有法度，共彌勒祖師的心法契合的話，那麼咱也無煩惱啊，逐工笑笑笑，哦，心胸也坦白坦白啊，啊，度量也足大足大的，啊，閣趁有錢，啊，閣有修行，你看這人世間敢著閣去佗位超生了死？我看大家罔大袂歹哦，敢是按呢？對無？哦，這人世間若有親像咱彌勒祖師這個佛像的理想，我看吼，大家罔大罔大袂歹啦。哦，所以各位，這個人間淨土的實現，是咱一貫道辦道啊最大的內涵就對。這點也是咱各位愛知影的。那麼，該介紹這個一貫道名稱佮內涵以外，就還欲閣共咱報告的事情，就是講一貫道雖然是對政府公開，伊的組織運作是公開，毋過到目前為止，咱傳授三寶的心法，抑閣是按怎？抑閣是秘傳，抑閣是秘傳。所以，有看著咱這個錄影帶的真賢大德，啊，有咱該做講座的這個真賢，你的親情朋友，抑是你家己，若猶未求過道的，啊，猶未過來這個道場參加咱的活動的人，應該多鼓勵伊來求道，多鼓勵伊來進道，多鼓勵伊來得三寶，來理解，吼，來理解講，這個一貫道伊傳法的內涵是按怎？因為這叫做規矩，這叫做佛規，這叫做天律，這也袂當無講，這陣在電視共你講講的啊！你看佮電視講講的，你會成道袂？如果在電視看著得三寶若有效，按呢看電視若咧煮煮食有無？彼富婆呢吼，若咧煮菜吼，我看咱叫伊來嘛會食的啊！所以吼，佇電視看著的，佇錄影帶看著傳道的方式，就是這馬三寶共你講，你若無得著老師師尊師母心法的傳授，按呢仝款無效，就等於講佇電視看著炒菜袂食的仝款。所以希望講，咱透過這個介紹，予咱大家理解講一貫道是啥物貨。如果你欲了解一貫道，你應該來求道。有你的親情朋友若咧鼓勵講啊，某人啊，我帶你來拜拜，你就共問講啊，欲拜啥？伊若講求一貫道，求得三寶，你吼半暝半空課動的，你就愛參伊去啊，因為這是一個機會。這是一個超生了死的機會，這是一個修行的機會，這是一個成仙成佛天公了願的機會。千萬哦，毋通閣猶豫猶豫不決，這會失去了真大的機會。啊，所以伊傳道三寶心法，就是得著觀覺印，觀覺印啊，共你指點有真濟好處啊。啊，拄才就講啊，講為內在心靈的解脫，只要你得著道了後，你會足濟執著。你足濟物件，你足濟想法，你攏會袂固執，會放棄。啊，這放棄閣毋是講放棄事業家庭，閣對家庭會閣較照顧，事業會閣較認真。毋過你心理吼真健全，這就是一貫道傳法的過程，予咱得著三寶的好處。各位，咱人若欲跋落樓梯啊，上要緊的愛有啥？愛有啥？咱人若按呢樓梯出落上要緊的，你會去啥？予做氣息啦。對無？天生就講，哎喲，摸一个啥物物件，啊你摸會著吼，哎喲，佳哉無跋落。啊，咱這個人生的過程內底有啥物天職？我請問咱各位，天職就是講出代誌，趕緊來揣人來幫忙；出代誌，趕緊來揣人按怎？各位攏袂赴啊！平常時若毋燒香，臨時抱跤，攏無效。臨時若無佮人交陪，講欲做啥物工課，我看也無法度。所以。求道，伊就是親像講，咱人生的方向內底一個清晰，是咱人生方向的一個指標，是咱心靈解脫的一個重點。所以，觀覺印啊，指明著咱靈魂的歸宿，指明咱修道的方針，指明咱歸依歸依佛，咱彌勒佛的宗旨。佇咱傳法內底有傳五字真經，這五字真經啊是非常非常的偉大。所以，若有得道講甲透就知影，無得道想甲頭殼破去嘛毋知。哦，你若無愛信，我寫予恁看來。這字你知無？較大聲的。這字你知無？啊，這字的。啊，這兩字你知無？敢遐遲？啊，這个無字真經啊，所以一貫道傳就是傳無字真經啦。啊，是毋是有字無字？你來求道才會知。你無來求，這世人毋知。我無騙你，哦，你若無來求道，這世人欲了解這五字哦，日本話講まだまだ啦，有較學淡薄啦。但是你若有求道，這五字絕對知，100%知。啊，這五字是啥物意思？足簡單的，足簡單。咱中國人吼，咧講上大的吼，偌大你知無？上大的皇帝，啊，皇帝𪜶老爸按怎講？號做太上皇嘛。啊，皇帝𪜶老母號做啥？太后嘛。啊，皇帝𪜶囝號做啥？太子嘛，對無？啊，所以你共這五字共鬥起來，按呢來讀，號做無上偉大的佛彌勒。無上偉大的佛彌勒，但是這個傳法過程內底啊，咱愛知影講，得著這個心法，咱就得著代誌歸依處，咱會當從此歸依彌勒佛。哦，無經過咱佇佛堂發心發願，按咱就會當按怎？咱就會當得著祖師的攝受解脫，或者將來超生了死。啊，在世呢，會當度人來求道，佮免著佛結緣，號做功德無量。像講你今仔日來求道了，啊，你轉去趕緊帶你的朋友親情，你共這个好處講予伊聽，啊，帶來佮咱的免著祖師結緣，按呢嘛是功德無量。第三，透過咱的總會組織，透過咱對政府予咱的認同，幫忙社會福利，這古早人講號做布施，布施嘛功德無量。啊，就這攏共加加起來，就這攏共加加起來，你的靈魂、你的靈性、你的元神，會當超生了死。假裝咱共伊加加起來，這功德無量，你會當按怎成仙成佛都有夠。這個一貫道啊，一傳法啦，最重要的核心啊，也是佇咧三寶，也是佇咧這个功能，或者靈魂超生了死，成仙做佛，在生布施修行，啊，這種種共伊總做一伙起來，或者人間淨土實現。這個就是講，咱今仔日對一貫道傳道內涵的好處，啊，咱來共伊啊，來共伊講。啊，求道有啥物條件？無啥物條件，求道十條大願。哦，佇咱的佛經十條大願，這叫做立願，毋是叫做咒大。哦，或者十條大願，這十條大願就是講，你從今以後欲好好來修道，欲好好來幫忙人，按呢爾。無啥物啥物情形，講我一定愛按怎按怎，愛拋妻離子，愛放捨家庭，愛放捨事業，絕對無，毋免驚，你入來，明仔載照食，明仔載照做，啊，恁囝共款叫你爸爸，吼，無要緊，吼，啊，攏無要緊的，彼彼攏無代誌的。啊，十條大願你就才會當傳法，啊，若無你人錢吼，貼甲人貧懸，對不起，你絕對無機會好求道，絕對沒機會求道，這是一定的。希望咱各位愛知影了解吼，這是傳法來的一個規矩啊，講天律律法啦是袂當改變的吼。那麼一貫道欲入來求道，除了十條大願以外，就是有一個要求，講身家清白、品行端正，如此而已爾爾。哦，啊有一個功德費啊，功德費就是講，出一絲仔錢啊來印善資來幫忙人，彼個做頭一擺功德費，第二擺就無咯，毋免咯。這就是求道入門的條件。那麼一貫道溫馨，互相稱呼號做道親，號做道親。啊，對上稱呼號做前賢，對後面後學稱呼號做先生、小姐，哦，按呢稱呼。啊，咱吼無像道家講，對著講啊，陳道長，吼，咱咱吼道道家號做道長，啊，咱也無講號做道友。有足濟無了解一貫道的人，拄著講啊，原來恁也是道友，哦，啊，我心肝內攏想講，彼死道友毋免去求道啊，吼，彼號做道友，我聽著就足壞咧，哦，彼是來號做道親啦。所以咱若有聽著講啊，這嘛是阮的道親，阮的前賢，這大常啊，攏是一貫道的前賢，攏是一貫道的道親，哦，啊，這點嘛講予咱了解。啊，伊的信仰傳法就是三寶心法，拄才向我報告的觀覺用三寶。啊，這五字你若欲了解，請你來求道，你就知啊。吼，共你賣關子一下啦。哦，啊，這个咱的修行就是主張講無禪定，毋免坐禪，毋免透過啥物磨練，也毋免斷掉人世間的煩惱，只要你揣十五有閒來修，你得了道，啊，得了道了，你揣十五轉來佛堂燒香拜拜，若有法會有講座，啊，轉來聽道理，修心養性，按呢就是咱的進步的目標。啊，你管。啊，講清口，啥物叫做清口？清口就是講話愛足清氣想的，所以袂使講綺語，袂使講歹話，袂使罵人，袂使講六窗仔話彼款的，彼個叫清口。啊，無若清口吼，若講講話猶閣會使烏白講的吼，按透早起來洗喙就是清口啊。敢是恁早起有清口無？有無？無清口喙就臭臭啊咧，吼，對無？是毋是按呢？所以清口就講講出來愛愛清，食落去愛清。啊，因為咱每個祖師佇佛經也好，佇任何一本經冊講，彌勒師尊啊，從來不食眾生肉，就是因為伊毋捌食過眾生肉，所以一貫道的弟子大部分、大部分啊，攏是清口素食。但是這是有一段時間研究了，才予家己自由其實在咱的道親吼，嘛無逐家食菜啦，嘛無逐家食素食啦，所以嘛免驚，因為素食這個問題，啊，毋敢來求道，毋敢來進步，按呢嘛無理想。那麼一貫道伊往生的淨土是彌勒淨土，伊毋是彌陀淨土，和咱阿彌陀佛這個，這個阿彌陀佛的淨土無相像。阿彌陀佛的淨土伊的修持較嚴謹、較嚴謹啊！吼，嚴謹就是講愛足謹慎的，愛修甲足好的。啊，彌勒淨土透過彌勒佛的這修，透過咱的祖師的慈悲，透過咱祖師的宏慈大願，會當較好、較好，會當較緊。所以伊彼個淨土目前為。